여러분들께 안녕하세요. 오늘이 마지막 가는 해네에 그래 인사도 드려야 되고 고마움과 감사 인사드리려고 얘기 드립니다. 올 한 해도 너무 많이 도와주시고 많은 분들이 또 초창기부터 유튜브 한다고 참 그래도 참 유튜브라고 해놔놓고도 참 볼품 없고 보잘 거 없고 그래도 여러분들께서 많이 도와주셔가지고 애들 이래 사네. 오늘 제 종소리를 들어야 되는데 또 새해가 밝아오고 또 더 열심히 아들 이제 여러분들이 염려해주고 덕분에 더 많이 챙기고 신경을 많이 쓸 겁니다. 지금까지 많으신 분들 도와주셔가지고 너무너무 감사드리고요. 고맙습니다. 그리고 장부에는 다 성함, 닉네임 다 적기가 있거든요. 지금까지 도와주신 분들. 그 일일이 다 한 분 한 분 다 성함 얘기 드리면서 인사를 드려야 되는데 정말 한 해 한 해 이래 도와주셔가지고 정말 고맙습니다. 목이 아까 다른 약을 먹어가나 지금 목소리가 힘이 다 빠졌어요. 좀 다른 진통제를 먹어나는 게 이렇다. 아이고 네모야 와 그래 불상태잖아. 아 방에 세모가 네모네 방에 아침 새벽부터 지금까지 계속 틀어놨거든요. 그게 방이 뜻이 나는 게 저라고 있다. 이불에 가서 자디만은 로즈야 네모 잔다. 그래 조금 돈 남은 것 갖고 전번에 캔추를 산다고 얘기 드렸다 아닙니까? 요겁니다. 캔추르라고 이나바에서 나오는 거. 이 40개씩 들었는 거라야. 그러니까 한 봉다리 36,000원. 그래 한 봉지 살락한 게네 40개 같으면 뭐 야들 뭐 며칠 안 돼갖고 다 먹어보고 아가야들하고 세모 네모도 좀 미길락 한 게네 아들 그 난리 구슬지길까 싶어서 무리하게 막 다른 거 못 쓰더라도 요거는 사주사 싶어서 두 봉다리 하고요. 물티슈가 좀 많이 들어가네 요새 또 애기가 써도. 그래 물티슈 한 박스 하고 요 아들 캔추로 향기도 미기고 청아도 미기고 신도 양 미기고 경진이 양 미기고 아들 이걸 하나씩 다 맛빌라 하이 참 문제네. 난리 벚구통이 날긴데. 그래요 두 봉다리 시켰습니다. 비싸도 막 40개씩 들었다. 2개 플러스 해가지고 40개라 하더나 그렇대. 세모야 세모는 어디 갔노? 어쭈그리 어이 신도 우제 거서 다 산디야. 요 순순집 안에서 잘 안 자는데 신도가.
요거는 아들 약 먹일 때 담요 오다 사는 거. 그래서 내도 요 위에 얹어놨습니다. 여기 저 뭐고 이거는 그건데 여기는 여기 천으로 돼갖고 밀봉하기가 좋더라고. 돌돌 말기가 좋더라고요. 이게 실이 올이 안 풀리고 해가지고 디비 갖고 하면 이 모든 가족분들과 오늘 하기는 지금 세상이 시끄러워 갖고 어수선해 갖고 그지야. 가족 분위기도 뭐 다른 마지막 해보다 좀 그러실 것 같다 그지야. 오늘 내가 아침에 병원에 갔다 왔거든요. 그래 병원에서도 전신에 뭐 크리스마스 얘기는 안 하고 또 비행기 사고 대형 큰 엄청난 사고가 나갔고 그 얘기도 해가면서 뭐 탄핵 얘기도 나오고 무엇이 시끌시끌 하더라고. 국민들도 지금 머리가 복잡합니다. 그지? 아유 참네. 그래 내일 새해에 인사드리려다가 그래도 마지막 한 해 또 인사를 드려야 되겠다 싶어서 너무 감사 인사를 꼭 필요해서 제가 드립니다. 애들 너무 도와주셔가지고 많으신 분들이 맞지? 너도 진짜 쭉 줄 서가지고 석줄로 서가지고 절 해라 이모야들한테 인사드리라. 어? 우리 먹을거리하고 이리 잘 먹고 잘 살게 해줘서 고맙습니다 해. 어? 창문 안 열어놨는데 바람 저 보일러 틀어놨다 이 송드라기. 그 지금 또 방수 카바 밑에 매트 깔아갖고 패드 깔아갖고 그 위에 방수 카바를 또 덮어 씌워놨어요. 어제 겨우 빨아가지고 밤에 하루 듣고 잤는데 또 지도를 그려갖고 지금 그거는 이불만 3개라서 커가지고 빨래방 갖다 줘야 돼. 빨래방 가서 돌려. 야, 너 그 지도 그리면 큰일 난다, 앉아, 막. 맞지, 별미야? 응? 니는 시 안 하지? 큰아들은 시 안 하는 것 같아. 내가 잠깐 봤을 때는 세모, 네모, 미샤, 저기 누구도. 그 아들이 누지 싶어, 이 아들이. 꼬맹이들이. 미샤가 좀 많이 그래. 많이 그래. 저번에 한 2번인가 딱 일 나는 거 봤거든요. 앉아 있다가 일 나는 거 이불에. 그래 얼른 가서 보니까 벌써 시해놨었고. 아침에 병원 정형외과 갔다가 약지 왔습니다. 내가 요리 안 적어놓으면 약도 많지만 나중에는 시간 지나면 이자 먹는 기라야. 그래 요리 딱 적어놔야 돼. 그래 쌤한테 좀 야단 좀 맞고 시꺼멓고 전번에도 얘기 들었는데 뭐 기억도 못하겠지만 무엇이 그래 걸어 다니고 무엇이 그래 일이 많노 이래서 내가 또 웃으면서 그랬습니다. 불쌍한 아들 때문에 그렇다 한게 자기 자신 몸을 생각해야지 하면서 손하고 발은 많이 걸으니까 또 어릴 때 수술한 발이 전번에 저 압축된 두부모래 떨어뜨리는 바에 부어갖고 안 빠지는 거라야. 그래 무시 또 뼈에 금이 갔나 싶어가지고 엑스레이 찍고 이렇게 한 게네 발 뭐고 오래돼가지고 수술한지 오래되고 앉아 이거 너무 걷다 보니까 발에 무리가 가나는 게네 병영이 벌써 왔거든요. 거의 10년째입니다. 병영 온기 발가락이.
그래 이래 봐도 아픈 발인데 웃자 잡고 일하노 하면서 그래 다른 뾰족한 그게 없다 하네요. 그냥 막 약 먹고 막 제일 정답은 안 움직이고 안 걷는 거. 1시간 이상 걷지 마라 하는데 손도 오늘 물리치료를 막 간 김에 한 해보자 싶어갖고 물리치료도 받고 그래서 한 2시간 넘게 걸리네. 그리고 오늘 또 마지막 가는 해도 그렇고 어저께 밥 다 주고 앉아 한 군데는 저쪽 신기동 쪽에는 어저께 말고 아랫게 줬으니까 내일 주러 가도 되거든요. 그래 발 모양이 그 해놔놓은 게네 옆에 발바닥도 꾸둥살 많이 생겼지만은 옆에 요래 아치라 합니까? 거기 꾸둥살이 있어가지고 꾸둥살이 막 두껍게 돼갖고 다음 주에 또 반 정도 또 더 자르러 가야 됩니다. 너무 두꺼워갖고 오늘 반 자르고 다음 주에 자르자고 한꺼번에 다 하면 그게 지혈이 되기가 어렵다고. 나왔어? 그래 약 좀 많이 지달라 해. 알았습니다. 가도 15, 1분 전에. 오늘 뭐 되게 큰 검사 안 하고 하니까 혜택을 받으니까요. 차비만 들었습니다. 미미야. 미미가 요새 베이비 사료를 저 한 군데 나난 거 깨작깨작 홀짝홀짝 잘 먹고 있니. 니 살찐다잉. 아이고 우리 청아 한잠 들었는가 봐. 잠도 너무 편안하게 잔다 청아. 잠도 잘 자고 잘 노네야. 아이고 다행이다. 깜수이. 예, 마지막 가는 시간까지 여러분 의미 있고 참 가족분들과 오붓하게 시간 갖기 바랍니다. 저는 이제 아들하고 뽁닥거려야지. 그거 뭐 보는겨? 창문 열어놨어요. 조금 열어놨는데 저 경진이 신도 깜수이가 열어놨구나. 다른 아들은 열 생각을 안 해요. 기동아, 니도 같이 따라 열지 마라. 어이? 따라 하지 마라. 창문 여는 거. 서희만 열어도 충분하다. 문 열어놨네. 니가 열어놨다 이가. 동생들도 바깥에 보고로 좀 놔주라. 약이 소염제가 되는 게 진통제하고 소염제가 되는 게 3알, 4알이더라고 위장약까지. 그래 안 먹던 진통제가 되는 게 삥 한다 막. 아까 병원에서 묵고 왔거든요. 조금 앉아 통증 좀 덜해라고. 그래도 여직 지금까지 밥 주러 잘 다니고 있습니다. 아파 죽어도 막 속으로는 아야 해서도 막 끙끙 앓으면서도 막 어금니 깨물어 가면서 다닌다니까. 그래 좀 바보처럼 그라 합니다. 제가 미련스럽게. 그래 병원에서 오면서 생각을 해봐요. 아이고 바깥 아들 밥도 중요하지만 나도 좀 생각 좀 해야 되겠다 싶어가지고. 근데 이틀 3일에 이틀 한 번씩 가도 날마다 나가지는 기라야. 그래 동네 분들도 그러면서 갈수록 엉망이다 몸이요. 와 그러노 자꾸만. 대충 해라 대강 해라 이러거든요. 어지간히 해라 하고 이랍니다.
네 몸도 생각해가면서 해라. 아들도 중요하지만 이랍니다. 그래도 웃고 말고 했는데 그래 지금 뭐 하루 이틀 한 달 전에 뭐 밥 아들 주기 시작한 것도 아니고 그건 부산서부터 그건 20년을 줬는데 내 몸 아프다고 지금 여기서 딱 그거 할 수가 없잖아요. 끊을 수 없잖아요. 내 죽을 때까지는 줄 겁니다. 네. 여러분들께서도 이래 도와주시니까 애들 더 그 챙겨줘야지. 저것도 살아야 되니까. 예, 모든 분들 많으신 분들 감사드립니다. 너무너무 고맙습니다. 새해에 인사드리겠습니다. 너무 많은 감사드립니다. 고맙습니다.